যেগুইন্তে ধর্ম বিরোধী মাতইন, ইতা বেআক্কল অকল। কারণ হে বুঝের না যে তার যা ক্ষমতা আছে, সারা ক্ষমতা অইলো মাটির উপরে। সারা ক্ষমতা কানো? জুরে কইতে অইবো ইখান। মাটির উপরে সব ক্ষমতা। যতদিন বাঁচিয়া আছো মনে করলাম ই ক্ষমতা লইয়া টিকিয়া থাকিস। বন্ধু, যেদিন খালি কুনু রকম main switch off অইবো, মাতইন না কেনে? যখন আমারে নিয়া কবরো থোয়া অইবো, ই সময় নিয়া কিতা কইয়া পরিচয় দিয়া থইবা? কেনে? কিতার লাগি? ই সময় কয় না কেনে বলে, "আমি বাংলাদেশের অমুক প্রতিমন্ত্রী আছলাম।" কও, আমি বাংলাদেশের ওটা আছলাম, আমি আমেরিকার ওটা আছলাম, আমি জাতিসংঘর ওটা আছলাম। ই সময় ইখান বাদ দিলে ইতা এখানে। বলে, "না বাবা, সব কিচ্ছু অনো শেষ, সব পরিচয় অনো শেষ। তুমার লাগি যেখানে অপেক্ষা করে, হিনো ইতা দুনিয়ার কুনু মুকুটে কামে আইতা নায়, দুনিয়ার কুনু পরিচয়ে কামে আইতা নায়, দুনিয়ার কুনু চেয়ারে কাম দিতো নায়।" হিনো নিয়া থইতে অইলে ই সময় তুমি চুলাইল মাথা আছো, না মুখ পরিষ্কার আছে, না মুখো দাড়ি আছে, না তুমি বগলডুল মার্কা, সব পরিচয় হনো হিসাব লইবো। ফিরিস্তা অকলে মুখ খুলার বাদেউ চিনি লিবা, সত্যি তুমি বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহর অধিকারী, না তুমি বাটপার। ইখান অইলো ফিরিস্তা অকলে মুখ খুলার বাদেউ বুঝি লিবা। কারণ সাইনবোর্ড তো আর লুকাইল নায়। মাতইন না কেনে? আমার ভাই যদি ইন্তেকাল করইন, আমার ই বাবা যদি ইন্তেকাল করইন, মুখো দাড়ি আছে, নবীর একটা সুন্নত মনে করলাম লগে নিতা পারছইন না, ইখান লইয়া যাইবার সুযোগ আছে না নাই? মাতউক্কা, আছে নি? বুঝইন জানো। আমি মরি গেলাম, আমার কুনু নেকি নাই, কিন্তু আমি নবীর ই সুন্নত লইয়া যাইবার সুযোগ আছে? আছে। আর যা লিখছইন নাই, বলে না, হাজমা লাগাই দেই কত বেশি। মাতইন না কেনে? অন ফিরিস্তা অকলে তো আইয়া পয়লাউ মুখ খুলবা, কারণ ইনো এক খাম দেওয়া এখান। খাম এখান খুব সুন্দর করিয়া প্যাকিং করা, ইখানর উপরে লেখা, "যাহাকে রেখে গিয়েছি উনি হচ্ছেন আল্লাহর বান্দা, নবীর উম্মত। উনার জীবন চলেছেন, উনার জিন্দেগি চালিয়েছেন আল্লাহর হুকুম, নবীর তরিকা মতো।" মাশাআল্লাহ, বিসমিল্লাহি ওয়া আলা, কত সুন্দর সাইনবোর্ড, না কিতা? চলছে, থইয়া গেছি ওই অ্যাড্রেসে। মুখ খুলিয়া দেখা যায়, মাই গো, ই তো কিতা? জিতেন্দ্র কুমার বসু। ভাই সাহেব, মুখ কিতা সফান সফা কি? লে না, তাইন ফর্ম শেভ করিয়া গেছে। গালিয়াই বাবা, কিন্তু জানোর জ্বালায় মাথা একের সময়। মরি যিমু কুনদিন জানি না, ইবার মরি গেছলাম, কুনু রকম বাঁচিছি। সত্যি কথা যেখান দুখ লাগে ও ভাই, মাততে সময় অতটা খেয়াল করি মাতিও, কারণ এক কথা ইমান যাইতে পারে। জুরে কও না কেনে, ঠিক নি? খুব সতর্ক, খুব সতর্ক। ই সময় যদি ফিরিস্তা অকলে জিকাইন, "তুমি কিতা?" তুমারে নু কওয়া অইলো তুমি আল্লাহর গুলাম, নবীর উম্মত, তুমার চেহারায় তো লাগে তুমি দলরও নায়। ই সময় যদি কইন বলে, "আমি তো জাতিসংঘর মহাসচিব আছি।" মাতইন না কেনে? ফিরিস্তা অকলে খুব খাতির করবা তো। কইবা, "মামু, ইতা ইনো খায় না।" কও, "মার রাব্বু, কে লাদ্রি, লাদ্রি। আমারে কও জাতিসংঘর কিতার হিসাব দিতাম।" এই, ইতা জাতিসংঘ মারাজ কিতা ইনো? দেখরে নি গুরুস। একটা গেছিলে তালু তনে পাওর বুড়ি আঙ্গুলর নখ পর্যন্ত চূর্ণ বিচূর্ণ অইয়া চাইরোবায় লাগবো। আরবার জুড়া লাগবা, আরবার শুকনো। ইয়াউমাল এরদে আমি যুবক অকলরে কই বলে, "পারলে দাড়ি গেছে না, ইনাইন কইয়া কিতা করতায়? দাড়ি রাখলে ইদানিং এক সমস্যা দেখা যায়। দাড়ি রাখলে যদি একটু যুবকে সুন্দর করি নবীর সুন্নত রাখিছে, বিয়ার মাত আইলে খালি নাক উষ্টায়।" যেন বিয়ার মাত দিল, পয়লা না কইন্যার মায়ও কইবা, "না রে সোনা, ই বেটা ইগু দাড়ি খায়।" তে যদি কইন্যার মা বাপ কুনু রকম মানিও লাইছে, তাই মুড়া মারি দি। মাত বুঝছইন না? তাই মুড়া মারে, কয়, "আর কুনুগু পাইছো না নি, ই দাড়িওয়ালা মিলাইলা।" আমি কই, "বুঝলে না গো কপাল পুড়া, যে ভাইয়ে, আমার যে ভাইয়ে, আমার যে নবীর উম্মতে, আল্লার যে গুলামে, নবীর যে উম্মতে, আমার নবীর আদর্শরে তার মাঝে লালন করতো পারছে, আল্লার কসম, ই মুসলমানে, ই উম্মতে সত্যিকার অর্থে তার জীবন সঙ্গিনীরে আল্লার রসুলর আদর্শে গড়িয়া তুলার চেষ্টা করতো পারছে। ঠিক নি না? ঠিক না? আর যেগুর মাঝে নবীর আদর্শ নাই, তে তুমিও যেলা, আমিও অলা, আমিও নাই, দিদিও নাই, কেমন মজা হবে? দেও লাগাইয়া, লাগাও। তানরে ঘরো থইয়া তাই মার্কেটো যাইবা। গালি আইবা আমারে। আমার মনর দুঃখখান আইন কই, ধৈর্য ধরি বইবা নি কয়েক মিনিট? আচ্ছা, ওই দে। আমার ভাই অকল, বন্ধু অকল, সত্যিকার অর্থে যে সময় আল্লার বন্দারে কওয়া অইবো, "মান রাব্বুকা?" লা আদরি, আমি জানি না, আমি কইতাম পারি না। "মা দিনুকা?" ধর্ম কিতা? লা আদরি, আমি জানি না। খুব শান্তিতে থাকবায়, মনে মনে ওই হিসাবখান মিলাইও। এর দায় মাততে সময় একজরা সতর্ক মাতিও, কারণ এই জমিনর প্রত্যেকটা বিষয়, আইজকে যেলা আব্দুল আহাদর কথাবার্তা মোবাইলো বা ভিডিওত রেকর্ড অয়, প্রত্যেক মানুষর জীবনর প্রতিটা সেকেন্ড আল্লার কুদরতি ভিডিওত রেকর্ড অইতে আছে। খুব সতর্ক। আমার ভাই অকল, বন্ধু অকল, এই জমিনর মাঝে পরওয়ারদিগারে আলমে আমরারে বড় মায়া করছইন, এক লম্বর মানব কুলো জন্ম দিছইন, দুই লম্বরে আমরার নবী আল্লায় শেষ নবী রহমতুল্লিল আলামিনরে আমরার নবী বানাইয়া দিছইন। আর ই নবী অওয়ার কারণে, ই নবীর উম্মত আমি অওয়ার কারণে, ই নবী আমার নবী অওয়ার কারণে এই জমিনর মাঝে আমার বড় মান মর্যাদা বাড়ি গেছে। দুনিয়াইত আমার দাম বাড়ছে, মৌতর ঘাটো আমার দাম, মরণর পরে কবরো আমার দাম, হাশর মিজান ফুলসিরাতো আমার দাম। এমনকি নবীজিয়ে ফরমাইছইন, জান্নাতো আমার উম্মতর আগে আল্লায় কুনু উম্মতর লাগি জান্নাতর তালা খুলিয়া দিতা না। সুবহানাল্লাহ। তিন নম্বর, এই জমিনর মাঝে আল্লার দেওয়া পবিত্র কালামুল্লাহ শরীফ নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাধ্যমে আর কুনু জাতির লাগি আল্লায় দিলা না, আর কুনু নবীর উম্মতর লাগি দিলা না। নবী কামলিওয়ালার খাতিরে আল্লায় আমরার লাগি এই পবিত্র কালামুল্লাহ শরীফ কুরআন মজিদ খান শ্রেষ্ঠ বানাইয়া দিলা। এর দায় আমি প্রায় সময় কই, আল্লায় আমারে সৃষ্টি করছইন এক লম্বর মানুষ বানাইছে। সব মানুষরে, সারা পৃথিবীর যত জাতি আছে, সব জাতির তনে মানুষর দাম বেশি না কম?